మీకు తెలుసా మనం కొత్త కొత్త ప్లేసెస్‌ని చూస్తే మన బ్రెయిన్ చాలా రిలాక్స్ అవుతుందంట. ఇతనైతే చక్కగా వచ్చి చదువుకుంటున్నాడిక్కడ. అండ్ ఇదైతే లాస్ట్ పాయింట్ అనమాట మౌంట్ బోనల్‌కి. అండ్ ఎంతమంది వచ్చారంటే చూడడానికి గ్యాప్ లేదండి బాబు. అండ్ ఇది వన్ కైండ్ ఆఫ్ మినీ ట్రెక్కింగ్‌లా అనిపించింది మాకైతే. కొండలు ఎక్కడం, దిగడం. ఫాదర్స్ ఇండియాలోనే కాదు ఎక్కడున్నా ఈ రెస్పాన్సిబిలిటీ తప్పదు. ట్రెక్కింగ్ అయిపోగానే ఐస్ క్రీమ్ కనిపించింది. తినేసి రిటర్న్ అయిపోయాం. లొకేషన్ అయితే మాత్రం వెళ్ళేటప్పుడు చాలా బ్యూటిఫుల్‌గా కనిపించిందండి. ఈ వీడియో గనుక మీకు నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. డూ ఫాలో ఫర్ మోర్.